หมอลำมิติใหม่ของคนรุ่น เพณีโสภาสาวผู้ไทยงามล้ำ พอออกพรรษากำไหลเรือไฟบุญใหญ่ ลอยประทีปสว่างแจ้ง แม่โขงเป็นพยานแน่นอน ครับ ขอบคุณครับ ขอบคุณสำหรับเสียงปรบมือจากพี่จากน้องเบิดสุผู้สุคนนำกันแล้วกันครับ เจมอนธนกิจ รายงานเนื้อรายงานตัวกับพี่กับน้อง พ่อแม่พี่น้องชาวรัตนบุรี พ่อแม่พี่น้องทางสุรินทร์เบิดสุผู้สุคนนำครับ ฝากไว้นำเด้อพี่น้องเด้อ หมอลำอีสานนครศิลป์ พ่อแม่พี่น้องอาจบ่ทันได้คุ้นซื่อ พ่อแม่พี่น้องอาจบ่ทันได้เคยเห็นนะครับ นี่คือหมอลำมิติใหม่ของคนรุ่นใหม่ มื้อนี้ดีอกดีใจหลายนะครับผม มาเยี่ยมยามถามข่าวพ่อแม่พี่น้องทางสุรินทร์ มื้อนี้บัตรการกุศลนะครับผม 100 บาท ถือว่าได้ทำบุญไปนำฟังลำไปพร้อม ฝากไว้นำเด้อพี่น้องเด้อ ฝากไว้นำ บ่ว่าจะเป็นในรูปแบบคอนเสิร์ตกับช่วงลำเรื่องต่อกลอนทำนองขอนแก่น ค่ำคืนมื้อนี้เสนอนิทานในท้องเรื่อง น้ำตาเนรคุณนะครับ อยู่เป็นหมู่ลูกหมู่หลานจนฮอดตลอดสอดแจ้งนำกันแล้วกันครับ ฝากผลงานของเจมส์บอนด์ไว้นำทางรายการเพชรตัดเพชรสามสีซีซั่น 2 ทางช่องเวิร์กพอยต์ 23 นะครับ ทุกๆวันอาทิตย์ 6 โมงแลงเป็นต้นไปเด้อพี่น้องเด้อ เอาฮ้อนบ่พี่น้อง ฮ้อนบ่ เอาขอเสียงคนมักเต้ยนะครับ พ่อแม่พี่น้อง